คน จังได๋ล่ะเดี๋ยวนี้ฮะ ฮะ หมานอยู่บ่ หมานสองแต้ม นั่น เออ หมานกระฮอก กระฮอกบ่ เออ กระฮอกแต้มหนึ่ง เออ แมงกากแต้มหนึ่ง เออ คิดว่าสิบ่ได้กินลาบกระฮอกแล้ว ได้กินจบเจือ เออ มาอิหยังแหละ มื้อนี้กินลาบกระฮอกเนาะ อันนี้ก็คือต้มรวมมิตรนี่ กระฮอกก็มี แล่นก็มีนี่ ในถ้วยเดียวกัน อู้ข้าว โอ้ย แนวนี้บ่จะกินข้าวอยู่เฮือนก็ได้ โอ้ บางเทื่อก็แนวนี้ บางเทื่อก็ ยามกลางคืนนั่นคือสิกู้แนวนี้เลยเนาะ กลางคืนน่ะ กู้อีก กู้กับกู้คืน กลางคืน ว่ากู้แล้วมันม่วน ไผสิบ่อยากกู้เว้ยบ่ เออ ถ้าว่ากู้ได้หลายก็เมื่อยได้กู้แบบนั้น มาป่ามาดงแนวนี้อย่าเล่นหลายเนาะ น้ำแมงอันนั้น เนาะ บ่คือแม่ทัพกุ้งดอก แม่ทัพกุ้งนี่ โอ้ย หมอบ่ได้ขาดเด้ เพิ่นยังได้ผู้หญิงเด้ เจ้าหันลูกผู้หญิงบ่ทันได้มีบ่ ยัง บ่ เฮ็ดตื้นๆ อย่าเฮ็ดเลิก นี่ไง เออ อันเฮ็ดคู่ได้แต่ผู้ชายเด้ในพระ จำกึกจำกึกเด้อเฮา บ่ได้ตื้นเด้อ แต่พ่อหรอก ยังได้แต่ผู้ชาย เฮ็ดบ่เป็นแล้วเจ้า คันอยากได้ลูกผู้หญิงหันให้ขึ้นข้างซ้าย เฮาสิย้ายทับมื้อนี้ ขัวไปนำหั่นแหละ เจียของไปนำเนาะ ย้ายไปทำไฮ่พู้นแหละ มื้อนี้ก็จักสิยังไดล่ะ เพราะว่านักล่าเฮาก็เป็นนักล่าใหม่นะ นักล่าพันทอง ก็เพิ่นผ่านงานแล้วแหละ นักล่าพันทองก็ได้ ส่วนว่าพวกบักหลายก็เมือนำเฒ่าพ่อก็ได้ ไปเบิ่งนำกันมื้อนี้ ในเส้นทางย้ายทับนี่เฮาสิพ้ออิหยังแน่นะ นี่ยังเหลือแต่อีหุ้ยนี่เนาะ พี่ อีหุ้ยอยู่พี่ พาพ่อใหญ่จอยย่างเบิ่งมื้อนี้ ย้ายไปเรื่อยๆ แหละทุกคน ย้ายไปนำอันสัตว์หั่นแหละเนาะ เพราะว่าทางนี้มันก็อยากพายแน่แหละ ทีมงานย้ายเฮาก็อยู่หลายคืนแล้วเด้แถวนี้เนาะ เพราะว่าพอบักบอกบักเบอร์นี่ก็บ่ค่อยมีนะ ย้ายไปเรื่อยๆ แหละทุกคน เทื่อว่าโชคว่าหมานเมื่อหน้าเนาะ โอ้ ได้พบป่าเนาะ มิดมีสี่ซ้อมทุกคนเอ้ย ในเส้นทางเฮาย้ายทับนี่ เฮาออกมานี่ก็ไกลเลยได้ แต่กะน้องหมาเฮาก็ยังบ่ทันได้พอโตเนาะ มื้อนี้มันกะฮ้อนเอา คล้ายๆ ฝนสิตก ตกอยู่ก็บ่แฮงนะ ยิบยับยิบยับ ตกพอกระเทิน พ่อใหญ่จอยนี่เราก็จนหอบขึ้นเลย มันเอาหลาย ใบตองแห้งคักแห้งแฮงอันนี้ก็โขบ เอ้า ยังอีกบ่ไกลดอกบัดนี้ จักหน่อยก็ฮอด ถ้ำเลยเนาะ เฮาสิไปซ่อนอยู่ถ้ำนะ เพราะว่าอันย่านฝนตกยามกลางคืน ถ้าว่าเฮานอนกลางแจ้งก็ได้ พุ้นแหละ ถ้ำไฮพุ้นแหละ ตอนนี้เฮาก็มาหม้อแล้วแหละ มาโฮมอิหยังกันเด้นกในนี้ มักไห้บ่วะ เฮ้ย 3 โลครึ่งนี่ ในต้นเป็นอุ่ม โอ้ บ่สิได้มาได้ง่ายๆ เนาะ เออ คือว่าแล้วน้องหมาเฮามันห่มเด้ ตำเครื่องเลี้ยงอยู่นะ นี่ 7 โล มันสิขาดเกิน เพราะมันสิขึ้นไว้ ฮะ บัดนี้เฮาก็มาฮอดแล้วบัดนี้ พุ้นแหละอยู่ลุ่มพุ้นถ้ำเฮาเนาะ ถือว่าอันนี้ด่านตะเวนนี่เป็นจุดสูงสุดได๋ทุกคน ด่านนี่ก็สิพิเศษแน่ มีสัญญาณโทรศัพท์เนาะ พุ้นแหละพุ้น ภูเหล่าพุ้น ก็คือถ้ำเฮาเนาะ ก็ถือว่าระดับ 10 กว่ากิโลเมตรนะ แต่ถ้ำเฮามานี่เนาะ ก็ไกลพอสมควร มื้อนี้เฮาก็สิมาปะพ่อใหญ่จ้อยอยู่ถ้ำนี่แหละ ส่วนว่าทีมงานเฮานี่ก็สิออกล่าต่อเนาะ ด้านนี้เฮาสิมองรอบๆ ได้เบิดนะ แนมเห็นไปเบิดนะ ว่าฝั่งใดมันเป็นโนนกลางเด้ เออ บ่มีคนอยู่เนาะ ดีแหละ บ่มีคนอยู่ เฮาก็สิได้พักแบบสบายๆ แน่นะ มีแต่ร่องรอยในเที่ยวก่อนหั้นแหละ คือพรานทองเพิ่นมาพักอยู่นี่เนาะ กับพ่อใหญ่จ้อยนะ เออ แต่พรานทองเมือก็คือสิบ่มีคนแหละ เขามาซ่อนฝนอยู่นี่เนาะ พอได้แต่ซ่อนฝนนั่นแหละ นี่ก็ได้ นอนก็บ่อยากถนัดปานใด เพราะว่าพื้นมันนี่ก็บ่อยากหาบปานใด ก็หลายปีเลยแหละ นายพรานบ่ได้มาพักในถ้ำนี่เนาะ 2-3 ปีได้แหละ บ่ค่อยมา เพราะว่าส่วนใหญ่เฮาก็สิอยู่เถียงกับอยู่ถ้ำใหญ่ พอมาฮอดถ้ำแล้วก็ขึ้นมาอยู่ทางเทิงนะ เพราะว่าอยู่ในถ้ำมันก็อากาศร้อนทุกคน เมื่อยหลาย ว่าสิออกล่านี่ก็บ่ได้ล่าเนาะ รอค่ำๆ พุ้นแหละจั่งสิออกล่า พ่อใหญ่จ้อยลาวก็ต้มน้ำต้มในเด้ ถ้าว่าฝนบ่ตกนี่เฮาก็สิได้อยู่เทิงหลังด่านนี่แหละ อยู่ถ้ำมันร้อน จักสิกินสิอยากอิหยังแหละตอนเพลนี่เนาะ เพราะว่าเฮามาวันเสาร์นี่ก็บ่ทันได้หมานพอแต้มนะ ออกมาก็จนขาล้าได้ พ่อใหญ่จ้อยลาวก็จนเซาโผโผ ฟ้าฝนนี่ก็คือสิตกสิตกนี่เนาะ บ่ลืมตึมต่ำอยู่ โอ้ ฮ้องอยู่ไกล เฮาก็ได้แต่ภาวนาแหละ อยากให้มันตก เพราะว่าการขัวเฮานี่ก็สิราบรื่นแน่ ถ้าว่าฝนตกเนาะ อ่ะ บัดนี้ก็มีแต่ว่ารอเที่ยงแล้วก็กินข้าวกินน้ำแล้วจั่งค่อยว่ากันบัดนี้ สองโตส่ำนี่ สองโตส่ำนี่ บ่มีแนวอยู่แนวกินมื้อนี้ พ่อใหญ่จ้อยลาวก็จ้ำปลาแดก เอามันนะ เอาให้มันนะ หาก็หาบ่ได้นี่ รอแต่เช้ามาจนเพลบ่ได้กินอิหยัง มาจ้ำปลาแดก พ่อใหญ่จ้อยก็เป็นตาสิโตนลาว พรานทองก็นี่เด้นี่ อาหารเพิ่นนี่ ที่เขา เออ เฮ็ดบุญข้าวจี่ เอ้ย เบิดหลายแล้วบัดนี้ทีมงานเฮา มีบ่ได้ถุงยางมาใส่เนี่ย พันกุ้งได้แล้วแล้วบ่ พันกุ้ง โอ้ย แล้วแล้วข่อย จำปลาแดกกัน โอ้ย มีบักม่วงหน่วยเดียวก็กินผู้เดียวเบิดพันกุ้ง เออ บ่ได้แบ่งให้หมู่กินไหน จะมาว่ากินปลาเสี่ยวซ่าเป็นเด้อพันกุ้ง มันว่าเสี่ยวเถียง เออ เจ้าสิตั๋วเอฟซี เอฟซีเขาฮู้หรอ เขาเบิ่งหน้าตาก็ฮู้ ผู้ใดเว้าแท้บ่แท้ก็ดี เนาะ ตอนนี้ คือบ่ย่าว่า เอ้ย นี่ แกงบักม่วงนี่แฮงกินผู้เดียว ฮะ เจ้าเนี่ย นี่ ฮะ แล้วมีหลักฐานนี่แก มีหลักฐาน ฮะ นี่ มีหลักฐาน โอ้ย บ้านท้องกินเอง เอาไปปะไว้หั้นมาใส่ร้ายบ้านกู เอาแล้ว เอา ตื่นขึ้นมาน่ะ เห็นกินแกงบักม่วง กินปลาเสี่ยวอีก เอาแล้วคนซื่อบาดนี้ เอา แล้วแต่หมู่สิเชื่อแหละ ถ้าเบิ่งกล้องวงจรเขาเด้อ เดี๋ยวข้อยสิแชร์เองเรื่องนี้ ไป บัดนี้ออกครัวแล่นต่อเฮา เฮามาของเช้านี่ก็ย้ายทัพมานี่ก็ยังบ่ทันได้โชคได้หมานอีหยัง เฮามาเบิ่งตอนแลงบาดนี้ พาน้องหมาไปอีกเนาะ เฮาไปมื้อนี้ก็สี่คนเนาะ ส่วนพ่อใหญ่จอยลาวก็อยู่ทัพ อันก็คืออยู่ได้ทุกคนเลย ออกไปรอบแลงนี่ เพราะว่าบางอย่างนี่ก็ฝนมันกำลังเซาตกนะ ตกก็พอดีอันดินซุ่มหั้นแหละทุกคนเอ้ย นี่ ฝนตกเมืองบางหนึ่งนี่เนาะ เฮาลองไปเบิ่งอันหมาพันทองนี่ มันใช้งานได้จริงบ่เนาะ สะเพิ่นไปหาเพิ่นก็หมานอยู่ได้ หมาเพิ่นเนาะ แต่ว่านายพรานก็ยังบ่ทันได้เคยไปจักเทื่อนะ ไปนำหมาพันทองนี่ ผู้ แนมไปภูเอาเหล้าทางอันเถียงนาเฮากะหมอกคุนัวอยู่เนาะ หมอกหินมันขึ้นนะ ทางนั้นก็คือฝนสิตกฮอด ก็คือเฮาออกไปครัวมื้อนี้กะ เฮาสิเน้นจ่ายบ้าจ่ายด้านเนาะ เฮาสิบ่เข้าในดงได้ เพราะว่าฝนเพิ่งเซาตกนะ ใบไม้มันก็เปียกหลาย อันหนึ่งกะย้านเป็นฟ้าเป็นฝนแล้วเฮาสิออกมานำบ่ทัน เฮาอยู่จ่ายบ้าจ่ายด้าน เฮาสิปลอดภัยกว่า เบิ่งหญ้านี่ก็กำลังเขียวนะ ฝนมันกะตกบ่ค่อยดีปีนี้เนาะ ปกติแล้วนี่แต่ละปีนี่หญ้ากลางด้านนี่สิเขียวอุ่มเบิดได้แถวนี้ โอ้ย ทุกคนเอ้ย น้องหมาเฮาไล่หมูหนึ่ง บ่ทันซ้ำ พุ้น ไล่ลงจ่ายลุ่มพุ้นเนาะ น่าเสียดายเลย น่าสิเป็นหมูสุกนะ แต่ว่าน้องหมาเฮานี่กะเอานำบ่ทันทุกคน มันหกนะ น้องหมาเฮาก็บ่กล้าเนี่ย ฮะ อิหยังเลย วู้ โอ้ เสียดายเด้ ไล่ลุกๆ พุ้น เออ ทางหั้นแหละ บ่ทันทุกคนเอ้ย โอ้ แล่นบาดเบิดขา น้ำกอขาทุกคนเอ้ย โอ้ พันทองแล่นลงสวนอยู่ลุ่มพุ้น ยังเหลือแต่อีหุ้ยกับบักการไล่นะ ส่วนอีโซเฟียขึ้นมาแล้วตอนนี้ นั่งรอพานทองก่อน มันเป็นค่อยชันแหละ เฮาลัดยากเนาะ เทิงชันเทิงฮก เงียบ พานทองก็ได้ การ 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 นี่ หุ้ยก็มาเลย โอ้ มันก็สุดความสามารถน้องหมาเฮานี่ก็ได้ แต่ก็ยังบ่ทัน อ่ะ บัดนี้ เดินต่อ ซ้ำมันค่ำ มื้อนี้มันอาจสิบ่ออกดอกเนาะ ตอนแลงนี่ ถ้าออกนี่เฮาสิพ้อแล้วป่านนี้ ย่านเป็นมื้ออื่นเช้าเด้อ เพราะว่าฝนมันหัวก็อยู่ตกเด้ เลาะมาตั้งไกลทุกคนเอ้ย ยังบ่พ้ออยู่ ตอนนี้ก็อยากค่ำแล้วแหละ อยากเข้า 4 โมงกว่าๆ แล้ว นายพรานก็สิแยกตัวกับทีมงานนะ ให้ทีมงานออกล่าต่อนะ ส่วนนายพรานนี่ก็สิลัดแล่งขึ้นเมือทับเนาะ ไป นายพรานไป ไป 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 แยกกันพู้นแหละ จั่งสิได้อยู่ได้กินแนวนี้ เลาะไปมันก็บ่พ้อเด้ แบ่งกันหา เทื่อว่าพ้อกระฮอกกระแต พอได้เมือลาบเมือป่น เอิ้นเอาหมาเด้อ ทุกคน แล้วสาดทุกคนเอ้ย บ่ถืกซ้ำได้ เฮายัดลูกหว่านนะ ยัดแฮงโพด สงสัยลูกหว่านสิปิว พลาดไปแล้ว อะโก้ เสียดายเด้ คิดว่าสิได้กินลาบกระฮอก ไป เลาะไปอีกจักหน่อย เทื่อว่าพ้ออีกนะ ตอนนี้ก็ใกล้สิค่ำแล้วแหละทุกคนเอ้ย ทีมงานเฮาก็บ่ฮู้ว่าสิมานหรือบ่มานได้ ถ้าว่าบ่มานนี่ก็สิได้จ้ำแจ่วแล้วมื้อนี้ ไป โชคบ่เข้าข้างนะทุกคนเอ้ย บ่มาน ก็ไปจนสุดความสามารถได้ แต่ว่าเฮาก็ยังบ่มานเนาะ มีแต่ว่าไปลุ้นนำทีมงานเฮาหั่นแหละ พาน้องหมาออกล่านะ ถ้าว่าทีมงานบ่มานก็ได้พากันจ้ำแจ่วแล้วมื้อนี้ โอ้ จักหลาย น่าเสียดายอีหลีหยังวะ ยิงกระฮอกก็บ่โดน ลูกหว่านมันปิวนะ ยัดแฮงทุกคน แถมมันก็ไกลแน่ เอ้า ถ้าว่าทีมงานบ่มานก็บ่มุมจ้ำแจ่วแล้วมื้อนี้ ไป ขึ้นทับบัดนี้ มันก็ค่ำแล้ว เมื่อย เฮาล่าไปบ่มานนี่แฮงเมื่อยทุกคนเอ้ย บ่มีแฮงฮอดสิเดินต่อนะ ค่ำแล้วเด้ มาแล้วบ่ โอ้ย จั่งใดล่ะเดี๋ยวนี้ฮะ ฮะ มานอยู่บ่ มานสองแต้ม นั่น เออ มานกระฮอก กระฮอกบ่ เออ กระฮอกแต้มหนึ่ง แมงกาแต้มหนึ่ง คิดว่าสิบ่ได้กินลาบกระฮอกแล้ว ได้กินจบเจือ เออ ฮะ มาพ่อใหญ่จ้อยแล้วก็นึ่งข้าวนึ่งน้ำแล้วเบิดแล้ว แถมต้มน้ำอีกแล้ว ม่วงแห้งมา ม่วงตัวเขาพาขึ้นนี่บ่ มันหนา โอ้ นี่เด้ ทีมงานเฮามันกะฮอกได้ทุกคน กับแมงกากเนาะ หางบักตัวหนึ่ง อันนี้ ปาดนะ บ่ได้จ้ำแจ่วแล้วบาดนี้ คิดว่าสิได้จ้ำแจ่วได้ บ่ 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 บ่หมานมื้อนี้ อ่ะ วันนี้ พักผ่อนก่อนแป๊บหนึ่งทุกคนเด้ย เดี๋ยวจั่งว่ากันนะ หิวข้าวก็พอหิวข้าวนี่ ว่าเฮ็ดจั่งใด๋กินนายพรานคือต้ม โอ้ย ว่าสิลาบกะฮอกนี่แหละ เฮ้ย ลาบคือต้ม เฮาต้มก่อนจั่งลาบ เนื้อมันจั่งนิ่มอ่อนดี บ่ แซ่บกว่าปิ้งได๋ บ่ บางคนเพราะว่าปิ้งแซ่บได้ บ่ โอ้ เทิงขี้เลยบ่ ผักใส่นี่ ขี้เลย บ่ได้ถิ่มอีสังเลยจักอัน โอ้ เบิ่ง สิลองกินแบบนี้เบิ่ง ส่วนใหญ่เฮากินนี่ก็มีสิปิ้งลาบ มันหอม แม่น บางคนก็เว้าจั่งซั้น มันก็คือว่าแหละ ของกินขึ้นอยู่กับผู้มักเนาะ แม่น ส่วนพ่อใหญ่จ้อยก็ไปคั่วแล่นพุ้นแหละ นี่เด้ ลาวก็สิคั่วแล้วก็สิย่างไว้บ่ เพราะว่าเฮาก็ยังสิอยู่หลายคืนเติบนะ ไว้เป็นอาหารเฮาในมื้อหน้า โอ้ บ่น่าเชื่อ อันกะฮอกนี่น้องหมาเฮาทัด พลาดท่าใด กะฮอกดินยังว่าเด้ อันนี้กะฮอกอันนี้ฮะ เฮา มันเลยไม่ปลาเผ็ด กินมาม่า เออ มาบัดนี้ทุกคน กินข้าวแลงนำกันมื้อนี้ มื้อนี้กินลาบกะฮอกเนาะ หลังจากที่ว่ามาแต่ครัวเมื่อยๆ นี่กะได้กินอาหารฮ้อนๆ ข้าวฮ้อนๆ นี่กะคือจั่งว่ามีแฮงยาวๆ ได้ทุกคน อันนี้กะคือต้มรวมมิตรนี่ กะฮอกกะมี แล่นกะมีนี่ ในถ้วยเดียวกัน กิน กินเพื่ออยู่เนาะ นายพราน บ่ได้อยู่เพื่อกิน กินพอประทังชีวิตก่อนมื้อนี้ เฮิงแล้วบ่ได้กินลาบกะฮอก นี่ เออ ได้ ได้ ได้บ่ ได้แล้ว อีกพวก เอาแบบนี้ซะ กูเข้าที่รถ กูเข้า โอ้ย แนวนี้บ่จะกินข้าวอยู่เฮือนก็ได้ โอ้ บางเทื่อก็แนวนี้ บางเทื่อก็ตะหมาดเด้อ แนวก็คือนั่นคือสิกู้แนวนี้เลย โอ้ เนาะ คือนะ กู้อีก กู้กับกู้คือนั่นคือ ว่ากู้แล้วมันม่วน ไผสิบ่อยากกู้เว้ยบ่ เออ ถ้าว่ากู้ได้หลายก็เมื่อยได้ กู้แบบนั้น มาป่ามาดงแน่นี่อย่าเล่นหลายเนาะ น้ำแม่งอันนั้น เนาะ มันแซ่บได้ บ่เล่นบ่ได้เด้อ เจ้าหน้าเขาจะ โอ้ ไปแต่ป่าแต่ดงงานบ้านบ่ได้จักเทื่อ ซอเด้ ร้อยเอา ไผสิเอาคู่มื้อคู่เว้น แบบพันท้อง เป็นจั่งใด บ่ได้ร้อย เป็นหยัง ทุก 4 ชั่วโมง เปิดผ้าแล้วก็กระโจนเข้าใส่เลยบ่ มันหวาน บ่คือแม่ทัพกุ้งดอก แม่ทัพกุ้งนี่ โอ้ย หมอบ่ได้ขาดเด้ เฉพาะดอก อัน พ่อบังคำ พ่อบังคำนี่เนาะ เพิ่นยังได้ผู้หญิงเด้ เจ้าทำลูกผู้หญิงบ่ทันได้มีบ่ ยัง บ่ อยากได้อยู่ แต่ว่าคิดไปคิดมาก็บ่มีก็ดีกัน ลูกผู้หญิงก็ได้ เฮ็ดตื้นๆ อย่าเฮ็ดเลิก เนี่ยไงเออ อันเฮ็ดคู่ได้แต่ผู้ชายเด้นะพระ จำกึกจำกึกเด้อเฮา บ่ได้ตื้นเด้อ แต่พ่อหรอก ยังได้แต่ผู้ชาย เฮ็ดบ่เป็นแล้วเจ้า คันอยากได้ลูกผู้หญิงหั้นให้ขึ้นข้างซ้าย เอาไปเลย คนหัวกิ้งลูกอยู่หรอกเจ้า บ่ให้ปล่อยแห้ง อย่าปล่อยแห้งบ่ เฮ็ดจั่งใด๋บ่ค่อยปล่อย มันเป็นน้ำให้หน้าเด้เนาะ ปล่อยออกสระออกไว้ได้ เดี๋ยวไปจอยเบิ่ง ได้ยินอยู่บ่ตู้ว่านี่ บ่ว่าที่ได้ยิน เจ้าเบิ่งเสี่ยวเจ้าหันพันเทาะ เห็นบ่ มันจังว่าคนเฮ็ดเป็น อ่ะ อันนั้นยิงหนึ่งใส่หนึ่ง ยิงหนึ่งใส่หนึ่งเนาะ เออ จะนำสูตรเราไปใส่โลด โอ้ย เฮ็ดบ่ไหว เฮ็ดแบบเพิ่น เพิ่นได้เบิดทั้งเทิงทั้งลุ่ม มันเมื่อยได้เฮ็ดแน่น่ะ กินข้าวกินน้ำแล้วก็ลงมานอนถ้ำ ส่วนทีมงานหั้นนอนอยู่เทิงเนาะ เพราะว่านายพรานบ่ได้เอาอูมานะ ยุงก็หลายแน่อยู่เทิง ลงมานอนส้นถ้ำนี่แหละ นี่ ไปแต่ตาก็จักสิไปจะใด เดือนก็แจ้งแน่ เฮ้ย นี่ อันถ้ำนี่กะ เวลาลุกนี่กะระวังนี่นะ คันว่าบ่ระวังนี่หัวนูทุกคน เพราะว่าถ้ำมันต่ำนะ โอ้ โอ้ ทุกคนเอ้ย ว่าสินอนถ้ำก็จักจะได้แหละอันนี้ มุดมาหลายแท้ๆ โอ้ บ่ได้ บ่ได้แนวนี้ มุดคันหลาย เฮาต้องขีดซอกไว้นะ ซอกกันมุด ฉันนอนบ่ได้อันนี้ มุดหลายคัก นี่ โอ้ย มารอบนี้ก็สิแม่นลำบากทุกคนเลย หากินก็ลำบากคัก ฝนก็บ่ตกเด้ ฝนก็เพิ่งตกหว่างแลงนี่นะ ออกไปขัวก็บ่ หางบักก็บ่ทันได้ออก เพราะว่ามันแดดเฮิงแล้วก็ตกแล้วก็น้ำฝนมันบ่ทันได้สะเด็ดใบไม้ ออกไปขัวมันบ่ทันได้ออก มีแต่ว่าฝากความหวังในมื้ออื่นพู้นแหละเนาะ คาดว่ามันสิออกแหละ เพราะว่ามันก็แดดเฮิงแหละ อ้าว บัดนี้ก็นายพรานก็สิขอตัวพักผ่อนแหละเนาะ เก็บแฮงไว้มื้ออื่นนะ มื้ออื่นนี้เฮาก็สิออกล่าคือเก่าหั่นแหละเนาะ วิดีโอนี้ก็บ่มีหยังหลายทุกคน นายพรานก็สิปิดไว้เพียงเท่านี้นะ ไว้พ้อกันใหม่ในคลิปหน้า ก็คือพาน้องหมาออกล่าเนาะ มื้ออื่นเช้าทุกคน พักผ่อนเอาแฮงก่อนมื้อนี้